บ่เตียงน่ะ มาเซ็นมาหยังให้เขาซะ เซ็นมอบเซ็นหยังให้ไผ ถ้าสิเป็นให้ไผก็แม่นว่าอยากรู้จัก ให้มันแล้ว แม่สิบอกกับการจัดตั้งเพิ่นมาฟังนำ มื้อเพิ่นมาเซ็นให้น่ะ แม่นเพิ่นให้ไผ เฮือนหลังนั้นน่ะ กับดินน่ะ อยากให้มันแล้ว เพราะว่าแม่ติดต่อเพิ่นบ่ได้ ให้ลูกประสานให้ก็ได้บ่ เออ ก็เรื่องในเรื่องการประสาน เฮา ยังแชทบอก เด้อเนาะ สบายดี จนค่ำจนมืดเนาะมื้อนี้ เบิดสุผู้ ยังเด้บาดนี้ โทรกลับเบิ่งน้องเราอยู่ ยันว่ามี กราบทักทายสบายดีเด้อพ่อแม่พี่น้อง FC ด่วนพี่น้องเอ้ยเนาะ น้องตุ๊กโทรมาหาบ่าวจิต มีแนวด่วนอยู่ มีแนวโทรด้วยเนาะ มีเรื่องด่วนเลยนี่ ด่วน ด่วนมาจากไหนคือโทร เมื่อกี้นี่น้องแต่โทรมาหาบ่าวแสน น้องแต่ บัดนี้น้องตุ๊กบาดนี่โทรมาหาบ่าวจิต มีเรื่องหยังเนาะ เรื่องด่วนจัง เนาะ เรื่องด่วนนี่เด้ เจ็บท้อง น้องตุ๊กพี่น้อง ตัวเจ็บท้องบ่เนาะ ว่าได้ก่อนคนหมดก่อนเนี่ย เอ้า เฮ้ย มันคิดหลาย คิดหลายบ่ เออ คิดหลายเจ็บเลย โอ้ ยันบ่จักความว่าเล่นไปหาปู่หาย่าบ่จัก ว่า โทรมาหาพี่น้องเนาะ หลังจากอันน่ะ น้องเตเนาะ แม่น มีผู้คุ้นๆ แชทเข้ามาหาของข่อย โอ้ เลไล คิดว่าน้องไลนะ เลไล ใส่ได้ บ่ครับบาดนี้ ครับ หรือว่ายังคุยธุระแล้วนะ บ่จิต แม่อยากเว้านำลูกนะ แม่อยากให้ลูกติดต่อนำบ่เตียงได้บ่ เพราะว่าแม่โทรหาบ่เตียงบ่ได้ อัดเสียง อัดเสียง อัดเสียงบ่ โทรหาบ่ได้ ก็อยากให้ลูกบอกว่า ให้บ่เตียงนะ มาเซ็นมาหยังให้เขาซะ เซ็นมอบเซ็นหยังให้ไผ ถ้าสิเป็นให้ไผก็แม่นว่าอยากรู้จัก อ๋อ อันนั้นแล้ว แม่สิบอกกับการจัดตั้ง คือไวแท้ เสียง เสียงบอกไว แล้วนี่นะ ของข่อยมันเครื่องนี่มันอย่างนั้นนะ เบิ่งข่อยสิ ปรับเอาไว้ มันสิแล้วได้ น้องเตียง น้องแต่บ่มาเนาะ บ่ได้ใน เสื้อ ปึ้มน้ำโซ ถ้ามีบทบันทึกบันทึกแล้วก็แล้วกัน บ่มีปัญหาหยัง บ่มี บ่ได้ บ่ได้ เดี๋ยวๆ น้องเพิ่น อ๋อ เพิ่นอยากให้เว้าเรื่องไอ้เตียงกับนี่เนาะ เออ ได้บ่เฮ้ยเนาะ บ่ได้ มันบ่แล้วเนาะ บ่แล้ว แม่นอยู่ คือดาวอะ ไล่ๆๆ บ่ได้ ว่ามันต้องใช้เวลาหน่อยนึงทุกอย่างนะเนาะ แม่นๆ ต้องใช้เวลา มันต้องใช้เวลาแหน่ สิให้ด่วนเลยก็บ่ได้เด้เนาะ บ่ได้ อยาก ทางเขาน่ะ อยากให้ เป็นหยังเนาะ ทางบ่เตียงไปเซ็นยินยอมให้ ถ้า เซ็นให้ไผก็ ให้ไผก็ไม่ให้ฮู้จักนะ เพิ่นว่าน่ะ รู้จักหยัง มันต้องไปตามขั้นตอนนั่นแหละเนาะ ใจฮ้อนหลายก็บ่ได้มื้อใด ว่าคือลาวนี่ คือแม่น้องไล่นี่ใจฮ้อน แม่น แต่ว่านี่แหละก็กิน เอา เราอยากให้ โอ้ โอ้ ทำแล้ว โดยน้องตุ๊ก สบายดี เออ สบายดี ว่าจังไดล่ะ นี่ ว่าจังไดเนาะ อ้ายหากะมา มันบ่มีสัญญาณตอนน้องโทรมานั่น ตอนนี้ฮอดแล้ว ติดต่อนำบ่าวเตียงได้บ่บ่าว ได้นี่ ซุมสาย ได้อยู่ หรือว่าสิซุมบ่ บอกก็ได้ บอกก็ได้ บอกแบบใด บอกแบบใดก็น้อง ตามแม่เพิ่นเว้านำคลิปเสียงนั่นแหละ ไปฟังเอาเด้อ น้องอยู่ไสตอนนี้ อยู่เฮือนป้า อยู่เฮือนป้า อยู่ไสก็ป้าไสล่ะ ป้ามีบ่ไร เมียบ่ไรบ่ โดย พงกินนี่เจ้าอยู่นำแม่บ่ พงกินนี่ โดย เออ แต่ว่าแม่บ่ได้อยู่บ่ตอน แม่บ่ได้อยู่บ่ เมือแล้วบ่ เมือแล้ว โดย เออ น้องฮอดเฮือนแล้ว ฮอดเฮือนแล้ว เพราะว่าน่ะเพิ่นไปเฮือนย่า เฮือนย่าบ่ จะไปเฮือนย่า ทั้งที่แม่เพิ่นบอกว่าให้บ่าวเตียง มา เซ็น ให้บ่าวเตียงไปใหม่ เออ น้องเห็นคลิปอันน่ะ เอื้อยเจ้าโทรมานำทางทีมงานแล้วบ่ บ่หรอก ยังบ่ได้เบิ่งบ่ ยังบ่ได้เบิ่ง แล้วก็ยังบ่ได้คุยกันซับกับเอื้อยเจ้านะ มีแต่เจ้าบอกย่าเจ้าก็ได้ว่า อ้ายเตียงนั่นถ่าให้น้องแต่ขึ้นมาก่อน เพราะว่าน้อง เพิ่นยังติดต่อได้แล้วตอนนี้ ติดต่อได้แล้ว มีแต่ให้รอซะก่อน ให้รอ รอซะก่อน รออย่างเดียว คือตอนนี้น่ะ ทั้งน้องๆ ทั้งครอบครัวยังบ่ทันจักเนาะ ว่าได้คุยกับทั้งน้องแต่ คืออันน่ะ ทั้งอันน่ะทีมงานน่ะได้คุยกันกับทั้งน้องแต่เพิ่นเด้อน้องเด้อ แต่ว่ายังบ่ทันได้ขึ้นมา เพราะว่าน้องแต่ยังบ่ทันมา ทั้งอ้ายเตียงต้องรอถ่าน้องแต่ก่อนหั้นนะน้องเอ้ย ใจเย็น ๆ ใจเย็น ๆ ว่าอ้ายเตียงลาวแฮงอยากให้มันจบเลยเนาะ แม่น อ้ายเตียงลาวแฮงอยากให้มันจบหั้นนะ คันว่าเฮาสิเฮ็ดไปโดยแบบนั้นก็ มันก็บ่ถูกต้องอีก แม่น มันบ่ถูกหลักการ อันนี้คือทางเฒ่าแม่ลาวอยากให้อันน่ะ ทางอ้ายเตียงพาน้องแต่ ผู้หลักผู้ใหญ่ไปเซ็นมอบให้มันสำเร็จแม่นบ่น้อง โดย แต่ว่าคือทางน้องๆ บ่ได้ไปนอนอยู่เฮือนนั่นบ่เดี๋ยวนี้ หรือว่าจั่งใด ปะไว้ หรือว่านอนอยู่ไสปัจจุบันนี้ นอนอยู่เฮือนใหญ่ เฮือนใหญ่นี่บ่ เฮือนอันน่ะ ปู่เฮือนย่าเจ้าหั่นบ่ บ่ นอนอยู่เฮือนนั่นน่ะ อ้ายเพิ่นเฮ็ดให้หั่นบ่ โดย อ๋อ ส่วนน้องไลเด้กับอันน่ะ น้องหมวยเด้ อยู่หั่นได้เดี๋ยวนี้ เพิ่นลงมาอยู่เฮือนแม่พ่อเพิ่นแล้ว อ๋อ อ๋อ คือตอนนี้น้องไซกับน้องอันน่ะตุ๊กนี่ นอนเฮือนอันน่ะ ผู้ใหญ่เพิ่นเฮ็ดให้ ส่วนอันน่ะ น้องไลกับน้องหมวยกลับไปนอนนำอันน่ะ แม่ ปู่ย่าแม่นบ่ เออ เฮือนแม่เนาะ เออ โดย อยู่สุดหมู่พี่ โอ้ เอาไปอยู่เฮือนอันนั้นเนาะ ไปอยู่เฮือนของเราเอง อันน่ะ น้องไลกับอันน่ะ น้องหมวย เฮือนอันน่ะ แล้วน้องหมวยบ่ แม่นบ่ ไปอยู่เฮือนน้องหมวยบ่ หรือว่า ไปอยู่เฮือนน้องหมวยแม่นบ่ โดย เออ อยู่เฮือนน้องหมวย คือตอนนี้น้องตุ๊กน่ะอยู่เฮือนผู้ใหญ่เฮ็ดให้หั่น แม่น วันนี้น้องไลกับน้อง น้องหมวย น้องหมวยน่ะไปนอนอยู่เฮือนเจ้า เฮือนเมีย ว่าเฮือน เห็นบ่ นอนในเฮือนเมีย แม่เฒ่าเนาะ แม่เฒ่า แม่เฒ่า เออ น้องไซเด้ อยู่นำกันบ่ เจ้าอยู่ไปก้านบ่ เจ้าอยู่คนเดียวเดี๋ยวนี้ เจ้าอยู่คนเดียว เออ คนเดียว เดียวเฮือนน้าสาว โดย ป้ามาเลย สบายดีน้องหมวย ว่าจังได อยู่กับป้า อยู่กับป้าตอนนี้เนาะ ขึ้นไปนอนอยู่เฮือน ตอนนี้เจ้าไปอยู่พุ้นบ่ ไปอยู่เฮือนเจ้าเองเนาะ ต้องย้ายซุมื้อเลย เออ เฮ็ดจังได๋ซะน้องเอ้ย ตามที่เพิ่นบอกก่อนเด้อ ว่าตอนนั้นเจ้าบ่อยู่เนาะ อ๋อ เฮ็ดจังได๋ซะ เฮาก็เฮ็ดไปตามทางอ้ายเพิ่นบอกหั่นแหละ ก่อนเด้อ แนวใดก็ได้ เฮ็ดตาม อ๋อ คือในความคิดของน้องหมวยน่ะ บ้านสิตกเป็นของไผก็ตาม แต่ขอเพียงให้ถูกต้องปรองดองกัน คือใน ถ้าหากว่าเป็นของน้องไซกับน้องตุ๊กนี่ คือว่าได้เนาะ ตะกี้น่ะว่าอยู่นำกันเนาะ อยู่นำกัน เจ้าสิอยู่นำกันได้บ่ซะ สมมุติว่าเพิ่นมอบให้น้องตุ๊กกับน้องไซน่ะ อ๋อ ดูแล อ๋อ อันนี้ ในความคิดของน้องตุ๊กเดี๋ยวนี้คือว่า น้องหมวยเดี๋ยวนี้คืออยากอยู่เนาะ เคียงข้างน้องตุ๊ก เวลาคลอดลูกเจ็บท้องขึ้นมา นั่นแหละจุดประสงค์ของอ้ายเตียง แม่น จุดประสงค์ของอ้ายเตียงเพิ่นก็ย้อนคิดไปนั่นแหละ แต่ว่ามันไปผิดพลาดตรงที่เกิดเรื่องกับทางลาวแบบนี้หั้นนะน้องเอ้ย มันก็เลยแดงบัดนี้นะ เป็นจังได๋ซะบัดตอนเพิ่นอันนี้ แต่ผิดคืออันว่าแบบยอกๆแยกกันเนาะ คือบ่บอกเพิ่นไปว่า เออ สิเป็นจังได๋ก็อยู่นำกันโลดซั่น เออ ก็จบเลยเนาะ เออ ก็จบแหละตอนนั้น จบ แต่ก็เรื่องก็บ่ยาวปานนี้ นั่นแหละ ตรง เพิ่นก็เข้าไปคุยกัน แม่นๆ ดีๆเนาะ เพิ่นจะคุยให้อยู่กันดี ตรงนี้พลาดตรงนี้แหละน้องเอ้ยเนาะ พลาดตรงที่ว่าน้องชายเรา ทีแรกบัดใจเย็นแหละเนาะ แม่นๆ บัดใจเย็นลงไปเลย เพราะว่าคิดเบิ่ง คิดใหม่เลย แม่น คิดเบิ่งคักๆ ก็ย้อนว่าทางอ้ายเราอยากให้ได้หั่นแหละ ว่าตอนเราไปคุยแล้วก็คุยดีๆอยู่นะ แต่เรา แม่น จุดประสงค์เราก็อยากให้อยู่นำกันนะ อยู่นำกัน เพิ่นบ่ได้อยากให้ผู้ใดผู้หนึ่งออก ตัวสำคัญหลักๆเนาะ ตัวนี้แหละ นั่นแหละ คือทั้งน้องเฮาก็ฮู้ดีอยู่แล้วว่าเนาะ คือน้องไซ น้องได น้องลูกน้องหยังนี่ คือเพิ่นก็บ่ได้ผิดกันเนาะ แค่ว่าเฮาอยากให้มาอยู่นำกันซื่อๆ อยากให้มาอยู่นำกัน เออ เฮา มาอยู่เฮือนเดียวกัน บ่ได้ผิดกันเนาะ อันนี้ เฮือนก็มีสองห้อง แม่น คันอ้ายเว้าบ่ผิดเนาะ น้องตุ๊กกับน้องมวยนี่ถูกต้องปรองดองกันอยู่ หรือว่าเพิ่นบ่เข้าใจ แต่ว่าน้องไซน่ะ เพิ่นบ่เข้าใจที่ว่าบ่เตียงเขาไปคุยบ่ แต่ว่าน้องไซน่ะอยากเสียสละให้กับทั้งอันน่ะอ้ายอยู่เฮือน แต่เจ้าของอยากลงไปสร้างสาตัวเองแม่นบ่ เออ บ่ ไผไล่นะ บ่ได้ บ่ได้เนาะ มีแต่ว่าย่านเข้าใจกันคนละแบบ เข้าใจผิด ย่านเข้าใจ ย่านเข้าใจกันนั่นนี่ ย่านเข้าใจ ย่านเข้าใจ ไล่ได้ไดเนาะ แม่นบ่ ย่านต้องเข้าใจเป็นคนละแบบ แม่น คือความหมายแล้วว่าบ่เตียงฮะ จำว่านั่นก็ให้เจ้าเมืออยู่พุ้นก่อน เออ บ่แม่นว่าไล่เด้ ตอนมันผิดกันนะ เออ เออ ตอนผิดกันนะ มีแต่ว่าช่วงมันฮ้อนๆ ช่วงมันฮ้อนก็ไปอยู่ก่อน หรือว่าคันว่าซุเจ้าฮักแพงกันก็ เออ อยู่นำกันได้ก็ดี สำหรับทางความคิดเฮาดอกว่าหั่นนะ เออ ก็ความหมายก็คือแบบซี่แหละ ที่ว่าบ่เตียงนะเข้าไปคุยนะ แม่น แม่น บ่ได้มีหยังใด ว่าทางทีมงานอ้ายเองนี่แหละเด้อ อยู่นี่นั่นก็ได้ มีเบาแสนแน่ เบา สบายดีนี่เด้อ แม่น เบาอนาตา เบาบุญเผย เบาชาดีเนาะ แล้วก็อ้ายเองนี่แหละ แต่เวียก ว่าคืออ้ายเตียงเราจากที่มื้อชุมข่อยกับบ่แสนบ่สาลีเข้าไป เราก็เว้าอยู่เนาะว่า แม่น บ่ได้ให้เป็นของไผ แต่ว่าถูกต้องปรองดองกันนะ แม่น บ่ได้ให้เป็นของผู้ใดผู้หนึ่ง เออ ให้อยู่นำกัน อยู่ได้จนเฒ่าจนแก่ ตกทอดเป็น เป็นมูลมัง เป็นมัง เออ คะแนน ลูกอย่าหลาน ปอกๆแป๊กๆกัน แม่น แล้วก็อยากจุดประสงค์ของผู้ใหญ่เพิ่นอยากให้น้องตุ๊กผู้ท้องลึงลือนี่ขึ้นไปอยู่หั่นนำ มีแต่ว่า ความปลอดภัย แม่น สินะ มีแต่ว่าบอกทั้งแม่ย่าเจ้าเด้อ บอกให้ใจเย็นๆ เพราะว่าช่วงนี้นะ แม่น ช่วงนี้ทั้งอ้ายเรากำลังติดต่อหาน้องแต่ได้แล้ว แต่ว่าก็กำลังหาวิธีพาน้องแต่ขึ้นมาอยู่ ใจเย็นๆเด้อ ตัวนี้เด้อ โดย ได้ยินบ่ เป็นได้คิดฮอดเอื้อยอยู่บ่ล่ะนี่ ฮะ เดือนที่ห้าเพิ่นบอก อ๋อ บ่จักดอก คำเป็นแบบนี้บ่ส่งสิฮอดเดือน 12 ดอก เบิ่งคักแล้ว บ่ฮอดดอก บ่ฮอด หาวิธีเอามาอยู่แล้ว เพิ่นยังหาวิธีอยู่เด้อ บ่ฮอดดอกเดือน 12 นั่น โดย บ่ฮอดเดือน 12 จะได้ขอน้องอยู่นำกันไว้บ่คิดเด้อ เออ อยากอยู่นำกันบ่ โดยที่ฮอดบ้านได้ผ่านทางนี้ก็ได้ เออ คิดฮอดบ้านจะสิกล้า โอ้ ดีแล้ว แม่น ดีแล้ว ฮักแพงกันนั่นแหละ จุดประสงค์ของทั้งอ้ายๆ หรือว่าทั้งทีมงานก็ได้ อยากให้ฮักแพงกัน แต่ว่าพอมันเกิดเรื่องปัญหาแบบนี้เกิดขึ้น มันก็ได้บ่คักใจปานใดหั้นแหละ แม่นๆ เว้าบ่ออกหั้นแหละ อ้ายเองก็จักสิว่าจั่งใดเนาะ มันก็ชุลมุนกันเลยเนาะ มันก็ยากคือว่านะ เออ มีแต่รอเบิ่งหั้นนะ ทั้งอ้ายเตียงเราก็กำลังคุยกันอยู่เด้อกับน้องแต่ กำลังคุยกันอยู่ เพราะว่ามื้อวางแลงนี่ก็ได้โทรหาน้องแต่ ได้เว้ากับน้องแต่แล้ว แต่ว่าเห็นอ้ายสิแล้ว ได้เว้ากับน้องแต่แล้ว เจ้ายังบ่ได้คุยเลยแม่นบ่น้องตุ๊ก ยัง โอ้ เป็นน้องสาวเอื้อยแนวใดนี่ฮะ บ่ได้คุยกันจักดีเลยนี่ น้องไปตัดอ้อยเบิดมื้อเด้มื้อนี้ ไปตัดอ้อยแนวใด ท้องใหญ่แล้ว ตัดอ้อยเบิดมื้อก็สิบ่มีเวลาโทรหาบ่ โทรหากันแน่ เออ โทรหากันยามตอนนี้แบบนี้เนี่ยนี่ ช่วง แม่น เลย ลองโทรเอาเนาะ ลองโทรเบิ่ง เทื่อลาบก็มี เอื้อยใดน้องเอ้ยเด้อ เอื้อยใดเนาะ มีหยังก็ เบิ่งแหละ คุยกันปรึกษากัน อันใดผิดอันใดถูกก็ยอมกันเจ้ากับเอื้อยดอกว่า ปรับความเข้าใจกัน อันน่ะ ในเรื่องบาดหมางใจหยังกันก็ได้ อ้ายบ่จักนำดอก ในเรื่องน้องตุ๊กกับน้องแต่เด้อ มีแต่ให้ฮักให้แพงกัน ก็ยังอ้าย ทางทีมงานหลายๆ คนก็บอกอยู่ เอื้อย เอื้อยกับน้องอะตัดกันบ่ขาดหรอก แม่น ตัดกันบ่ขาด บ่ขาด บ่ขาด มีแต่ว่าสิ่งที่โทรมาหาอ้ายอยู่เดี๋ยวนี้คือแม่ย่าบอกให้ แม่ย่าน้องตุ๊กบอกให้อ้ายติดต่อหาบ่าวเตียง ให้ติดต่อหาน้องแต ติดต่อหาน้องแตให้มาไวๆ แม่นบ่ แบบเคลียร์ ให้เคลียร์ไวๆ นะ ภายในมื้ออื่นนี่แฮงดีเนาะ แม่นบ่ น่าจะ ยังได้เนาะ มัน ทันดอก ใช้เวลาได้ ได้ใช้เวลา ต้องใช้เวลา เอาง่ายๆ คือเรื่องมันนี่ ก่อนเฮาสิไปเว้าไปคุยเนี่ยคือรอให้น้องแตมาฮอดปุ๊บ ต้องให้น้องแตมา แล้วก็ บ่าวดินมาอีก นัดกันแหละ คือแบบ ต้องมี นัดกันครบแล้ว เว้าในมื้อเดียวนะ ให้มันจบเลยสินะ แม่น ถ้าน้องแตมาใบตาดินอยู่นำพ่อก็บ่ได้ แม่น บ่ได้ ใบตาดินมานำอีก ตอนนี้นะใบตาดินยังอยู่นำพ่อเด้อน้องเด้อ พ่อน้องตุ๊กได้ จักอยู่บ่ ใบตาดินนะน้องแตให้พ่อถือไว้ จากที่ฮู้ข่าวฮู้ข่าวดอกว่า นำพ่อเพิ่นว่า แม่น นำพ่อ นำพ่อเด้อ ไผก็มา พ่อก็อยู่ลาวใต้พุ้นบัดนี้เนาะ พ่อก็อยู่ลาวใต้ จะได้ไปเอาใบตาดินนำกันอีกบัด แม่น น้องๆ น่ะไปเฮียนอยู่ไทย น้องๆ นั่น เฮียนอยู่ไทยแหละ แม่น น้องเจ้าไปเฮียนอยู่ไทยแล้ว ไปเฮียนอยู่ไทยแล้ว เป็นคนไทยแล้ว เป็นคนไทย สิลืมน้องตุ๊กแล้ว ล่ะ รอเบิ่งหั้นแหละเด้อน้องเด้อ รอเบิ่งทางไอ้เตียงตัวนี้น่ะเด้อ เจ้าคุยกันถ่าเด้อ ไปอันนี้แชทกับน้องทวีเบิ่งก่อน โอ้ เมื่อก่อนสิเวเอาพอมันนี่ เนาะ เพราะว่า ลืมไมค์นะเนาะ ตอนนี้ก็ยังติดต่อกันอยู่ ฟังเบิ่งว่าสิเป็นมื้อใดวันใดก็เดี๋ยวจั่งว่ากันตัวนี้เด้อ อันนี้ต้องบ่าวเตียงอันนั้นกันก่อนเนาะ แม่น ทางไอ้เตียงเรา ติดต่อหาน้องแตอยู่ คุยกันอยู่ ให้น้องแต ร่วมกันอยู่ มาแล้วก็ได้ใบตาดินมาแล้วจั่งนัดคุยกัน ฮัลโหลเนาะ แม่น แม่น นั่นแหละ อันเจ้าลงไปเบิ่งอันไมค์ให้อ้าย เจ้าเห็นอยู่บ่ ทางนั้นก็ได้เนาะ เอาให้เพิ่น ฮะ เพิ่นยังบ่ได้เมืออยู่บ่ ไปไสก็วะ ตอนนี้ยังอยู่ภาคพะลานพี้ เมืองชลพี้ ยังบ่ฮอดเฮือนอยู่ ว่าอยู่ โอ้ ไกล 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 ไปจะนอนนำสายผ้า เออ มีแต่ฉันได้บอกน้อง เป็นได น้องไซ น้องไซเป็นจั่งใดมือ เจ็บบ่ เออ ไข้แน่บ่ บ่ได้บวมเบียมบ่ น้องบุญถึง น้องอันสายผ้าบ่ ฮะ คือบ่เมือนอนนำน้อง ฮะ ไกลแท้บ่เฮือนหมู่ เออ แต่ว่า ไข้บ่ แต่ว่าถ้าอันนี้อย่า ยังต่อตา แมงงอดต่อตา อย่าปล่อยให้น้องนอนผู้เดียวหลายเด้อ แมงงอดต่อตา เออ สายผ้าเพิ่นปิดนิดบ่หรือจั่งใด เบิ่งดีอ้ายโทรหาสายผ้า โอ้ยเนาะ สัญญาณบ่มีแล้วบัดนี้เนาะ คักเป็นหยัง เออ แม่ แน่ พี่น้อง อ่ะ มาเบิ่งเดี๋ยวๆ ฟังก่อนเด้อพี่น้องเด้อ ฟังใหม่อยู่ บ่จิต แม่เว้านำลูกนะ แม่อยากให้ลูกติดต่อนำบ่าวเตียงได้บ่ เพราะว่าแม่โทรหาบ่าวเตียงบ่ได้ เพิ่นบ่รับนี่ โทรหาบ่ได้ ก็อยากให้ลูกบอกว่า ให้บ่าวเตียงน่ะมาเซ็นมาหยังให้เขาซะ เซ็นมอบเซ็นหยังให้ไผ ถ้าสิเป็นให้ไผก็แม่นว่าอยากรู้จัก ให้มันแล้ว แม่สิบอกกับการจัดตั้งเพิ่นมาทางนำ มื้อเพิ่นมาเซ็นให้น่ะ แม่นเพิ่นให้ไผ เฮือนหลังนั้นน่ะ เพิ่นดินน่ะ อยากให้มันแล้ว เพราะว่าแม่ติดต่อเพิ่นบ่ได้ ให้ลูกประสานให้ก็ได้บ่ ให้มันมาแล้ว นำปึ้มนำซอ สามีเพิ่นมาถอดบันทึกแล้วก็แล้วกัน บ่มีปัญหาหยัง จบ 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 เบิ่ง เบิ่งเสียง พี่น้องเนาะ เดี๋ยว มีเสียงแบบนี้บ่ มีการปรับด้วยผม เมื่อนี้ ให้คนฟังอะ แวะ โทรศัพท์เปิดมันก็ เนาะ ด่วนบ่ ลืมไมค์อยู่เฮือนน้อง โอ้ ทวี แม่เว้านำลูกนะ แม่ให้ลูกติดต่อนำบ่าวเตียงได้บ่ โอ้ สิบ่ เพราะว่าแม่โทรหาบ่าวเตียงบ่ได้ บ่จิต เนาะ ไปปรับเสียงแล้วไว เออ มันไว มันมีแต่ดี ให้บ่าวเตียงนะมาเซ็นมาหยังให้เขาซะ เซ็นมอบเซ็นหยังให้ไผ ถ้าสิเป็นให้ไผก็แม่นว่าอยากรู้จัก ให้มันแล้ว แม่สิบอกกับการจัดตั้งเพิ่นมาทางนำ มื้อเพิ่นมาเซ็นให้น่ะ แม่นเพิ่นให้ไผ เฮือนหลังนั้นน่ะ เพิ่นดินน่ะ อยากให้มันแล้ว เพราะว่าแม่ติดต่อเพิ่นบ่ได้ ให้ลูกประสานให้ก็ได้บ่ เออ ก็เรื่องนี้เรื่องการ เฮายังแชทบอกกับบ่าวเตียง มาแล้ว แม่นๆ เพิ่นนำซอ สามีเพิ่นมาถอดบันทึกแล้วก็แล้วกัน บ่มี โอ้ย ได้เบิ่งในคลิปแล้วก็จักเลยแหละเนาะ เออ ได้เบิ่งในคลิป มีแต่เรื่องราวมันนี่ เฮากับบ่พาว ไป สวัสดี บ่พาวนะ บ่พาวนัด ประมาณนี้เนาะ จนปัวน้อง ตุ๊กโทรมาหาพี่น้องเอ้ยเนาะ มีแต่ว่าทางแม่ย่าเพิ่นน่ะ ให้ทางบ่าวเตียงเนาะ ไปอีกเทื่อหนึ่งว่าซั่นเนาะ แต่ก็คือสิต้องรอให้น้องแตกมาพุ้นแหละพี่น้องเอ้ย จั่งสิลงโตเนาะ เอ้า จั่งใดก็ ติดตามเบิ่งตอนต่อไปพี่น้องเนาะ สำหรับคลิปนี้ก็ขอตัวล่ำลาจบคลิปแล้วพี่น้องเนาะ สบายดีเด้อเนาะ สบายดี สบายดีลงหน่อยเด้อ